ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଓଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲ୍ରେ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ଫ୍ରେଣ୍ଡସ୍ ଆଜି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ଯେଉଁ ଶକ୍ତିଶାଳୀ ତନ୍ତ୍ରକ୍ତ ଗାଥାଟିକୁ ସେୟାର କରିବା ପାଇଁ ଯାଉଛି ଏହାକୁ କେବଳ ଆପଣଙ୍କର ଗୋଟିଏ ଥର ଶ୍ରବଣ ମାତ୍ରକେ ଆପଣଙ୍କର ଯାହା ମଧ୍ୟ ବର୍ଷ ବର୍ଷ ଧରିକି ଅବଦମିତ ଇଚ୍ଛା ଅଛି ତାହା ତତ୍କାଳ ପରିପୂରଣ ହୋଇଥାଏ ଆପଣଙ୍କର ଚାକିରୀ ବୃତ୍ତିର ପ୍ରାପ୍ତି ପାଇଁ ହେଉ ବ୍ୟବସାୟ ବାଣିଜ୍ୟରେ ଉନ୍ନତି ପାଇଁ ହେଉ କଠିନ ରୋଗ କଷ୍ଟ ଋଣ ଯନ୍ତ୍ରଣା ଶତ୍ରୁମାନଙ୍କର କବଳରୁ ରକ୍ଷା ପାଇବା ପାଇଁ ହୋଇଥାଉ ଯେକୌଣସି ପ୍ରକାର ସକଳ ଆଶା ଇଚ୍ଛା ସ୍ୱପ୍ନକୁ ସାକାର କରିବା ପାଇଁ ଏହି ତନ୍ତୁପ୍ତ ଗାଥାର ମହାନ ଭୂମିକା ରହିଛି ଏହି ଗାଥାଟି ଯେଉଁଭଳି ଭାବରେ ଇଚ୍ଛା ପୂର୍ତ୍ତି ପାଇଁ ଶକ୍ତିଶାଳୀ ସେହିଭଳି ଭାବରେ ଶିକ୍ଷଣୀୟ ଏବଂ ମନୋରଞ୍ଜନ ଧର୍ମୀ ମଧ୍ୟ ତେବେ ଏହି କାହାଣୀର ଏକ ସର୍ତ୍ତ ରହିଛି ଯେତେବେଳେ ଆପଣମାନେ ଏହାକୁ ଶ୍ରବଳ କରୁଥିବେ ଏହାକୁ ସ୍କିପ୍ କରିବେ ନାହିଁ କିମ୍ବା ଅସମ୍ପୂର୍ଣ୍ଣ ଅବସ୍ଥାରେ ଛାଡ଼ିକି ଯିବେ ନାହିଁ ଅସମ୍ପୂର୍ଣ୍ଣ କରିକିରି ଏହି ବ୍ରତ କାହାଣୀଟିକୁ ଦେଖିଲେ ଆପଣଙ୍କର ଲାଭ ହେବା ପରିବର୍ତ୍ତେ କ୍ଷତି ହିଁ ହେବ ଓ ତେବେ ପୂର୍ବରୁ ମୁଁ କହିଦେଉଛି ଆପଣଙ୍କର କାହାଣୀରେ ଯିବା ପୂର୍ବରୁ ଆପଣ ଏହାକୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଦେଖିବେ ଏବଂ ମନରେ ଯାହା ମଧ୍ୟ ଆପଣଙ୍କର ଅପୂର୍ଣ୍ଣ ଇଚ୍ଛା ରହିଛି ଆପଣଙ୍କର ସେ ଇଚ୍ଛାଟିକୁ ହିଁ ଭାବିବେ ଯାହାଦ୍ୱାରା କି ଆପଣଙ୍କର ସେ ଇଚ୍ଛାର ପରିପୂର୍ଣ୍ଣତାର ସମସ୍ତ ପ୍ରାରମ୍ଭିକ ସୋପାନ ଆରମ୍ଭ ହେବା ପାଇଁ ଲାଗିବ ଅଦୃଶ୍ୟ ସ୍ତରରେ আপোনাক সকলো দ্ৰব্যৰ প্ৰাতিৰ প্ৰাৰম্ভিক প্ৰক্ৰিয়া আৰম্ভ হৈ যাব যদি হাতৰে আপোনৰ সেইভাৱে পাঁচ দশ মিনিটৰ সময় অঁ এই মহান গাথা স্ৰোতৰে নিজক হজাই দবাৰ অতি ত' ভিডৰ এই স্থানৰ আপোনাৰ আগু চল মোৰ চহ যাৰা কি আপোনাৰ এই মহান গাথাৰ ব্ৰতি হৈ পাৰিব আপোনাৰ সকলো আশা ইচ্ছা পৰিপূৰ্ণ কৰি পাৰিব তে কাহিনীক আৰম্ভ কৰিব পূৰ্ব ক্ষুদ্ৰ নিবেদন যদি আপোনালোকৰ এইভাৱ তন্ত্ৰ মন্ত্ৰ ভিডিঅ'ৰে ৰচি ৰৈ থাকে তে আমাৰ চানেল কৈছে থকা লাল কলৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিফিকেশ্যন ক্লিক কৰি চেনেলটি সব্সক্ৰাইব কৰোঁ যে আমি যেতিয়া আপোনালোকৰ সেৱাৰে এইভাৱ ভিডিঅ' অপলোড কৰিবৰ নোটিফিকেচন আপোনাৰ পাখেৰে পহঁচিব সেই সবুক আপোনাক সহজে দেখি পাৰিকি কিছু জ্ঞান আৰণ কৰি পাৰিব তাৰপিছত ফ্ৰেণ্ডছ এবাৰ আচন্তু আলম্ব নকৰকিৰি এই মহান গাথা স্ৰোতৰে নিজক হজাই দবা কণ এই কাহণী যা আমি সবল মাত্ৰকে ଆମର ସମସ୍ତ ଆଶା ଇଚ୍ଛା ସ୍ୱପ୍ନ ତତ୍କାଳ ପରିପୂରଣ ହେବ ତେବେ ଏହି ଶକ୍ତିଶାଳୀ ଗାଥାର କଥାବସ୍ତୁ ଅନୁଯାୟୀ ଏକ ଅଗ୍ନା ଅଗ୍ନି ବନସ୍ତ ମଧ୍ୟରେ ମୟୂର ଏବଂ ମୟୂରୀ ଦୁଇଜଣ ଏକାଠି ରହୁଥିଲେ ଦିନେ ମୟୂରକୁ ମୟୂରୀ କହିଲା ମୋତେ ଜଙ୍ଗଲରେ ଆଉ ଆଦୌ ଭଲ ଲାଗୁନାହିଁ ମୁଁ କାହା ସହ ମୋର ମନର କଥା ବାଣ୍ଟିବା ପାଇଁ ସାଙ୍ଗସାଥିଟିଏ ପାଉନି ଗୋଟିଏ କାମ କରିବା ଚାଲ ଏହି ଜଙ୍ଗଲ ପାଖରେ ଥିବା ନଗରରେ ରାଜାଙ୍କର ଯେଉଁ ବଗିଚାଟି ଅଛି ଯେଉଁଠିକି ଆଉ ଅନେକ ମୟୂର ମୟୂରୀ ଏବଂ ପକ୍ଷୀମାନେ ରହୁଛନ୍ତି ଏବଂ ରାଜା ସେମାନଙ୍କର ସେବା ଶୁଶ୍ରଷା କରୁଛନ୍ତି ସେମାନଙ୍କୁ ଭଲ ଭଲ ଖାଦ୍ୟ ଦେଉଛନ୍ତି ଚାଲ ରାଜାଙ୍କର ସେଇ ନଗର ମଧ୍ୟସ୍ଥ କାନନ ମଧ୍ୟକୁ ଚାଲିଯିବା ଯେଉଁଠିକି ଆମେ ଆରାମରେ ରହିବା ଏଠି ତ ଜଙ୍ଗଲରେ ଆମେ ଖଟି ଖଟିକିରି ଖାଉଛେ ଆଉ ବି ଖଟିବାକୁ ଇଚ୍ଛା ହେଉନାହିଁ ଚାଲ ଆମେ ସେଇ ରାଜାଙ୍କର କାନନରେ ତାଙ୍କର ସ୍ୱଭାବ ବିମଣ୍ଡିତ କରିବା ଏବଂ ବସିକିରି ଖାଇବା রাজা আমার সেবাশুশ্রূষা করিবে আমার যত্ন নেবে ময়ূর এ কথা শুনে করি ময়ূর নাপসন্দ লাগিলা কহিলা প্রিয় এ যে কথাটি কহিল মোর পছন্দ হো না কারণ আমি জঙ্গলের অ মুক্ত ভাবে অছে স্বাধীন ভাবে আছে আমি রাজাঙ্কর বগিচা মধ্যে আমি রহিলে। আমি রাজাঙ্কর বন্দী হি হয়ে যাওয়া বন্দী জীবন সবুৰে দুখদায়ক হৈ থাকে আৰু তবে নিজৰ মতকু পৰিৱৰ্তন কৰ আমি জংঘল ছাড়িকি যোৱা নাই হমে খটুচে খাওঁচে সেনেকৈ কিছু অসুবিধা নাই তাৰপিছত আমি সঠা যায়কিৰি খটনে ৰ খাই সিনা মাত্ৰ আমি ৰাজাংৰ পৰধীন হৈ যোৱা আমাৰ নিজস্ব মৌলিকতা ৰহিব নাই মাত্ৰ ময়ুৰী ন ছবন্ধা সেই জিদ্ৰ অটল ৰহিলা কহিলা তুমি মোৰ কথাটো জমা শুনু ন মই তুমি ভাল কথা কওঁ মাত্ৰ তুমে সেই কথাৰে ৰাজি হ' নাহ মতে বোলে তুমি সেইভুলি আন্তৰিক ভাৱে ভাল পাওঁ নাও মোৰ কথা সবু তুমি ৰখি থয়ুৰ বহুত অডুৰে পঢ়িগা নাৰীমায়াৰে কোৰ পাতি ন যেতিবা ময়ুৰৰ অভিমান ময়ুৰকে মমতাৰ জালৰে কয় ঠিক অঁ চাল তেনে ৰাজা নগৰৰে থকা সেই বগিচা মধ্যু যোৱা যোনকি তুমি চাহু এখন সেইঠাই ৰা খাদ্য গ্ৰহণ কৰিবা ଏବଂ ତାଙ୍କର ବଗିଚାର ଶୋଭା ବିଭଣ୍ଡିତ କରିବା ତେବେ ଏହା ହିଁ ପରାଧୀନ ଜୀବନ ଏହାକୁ ପ୍ରଥମରେ ମନେ ରଖ କେବଳ ତୁମର ମନ ନ ଭାଙ୍ଗିବା ପାଇଁକି ହିଁ ମୁଁ ତୁମକୁ ସାଥିରେ ନେଇକି ଯାଉଛି ଏହା ମୟୂରକୁ କହିକି ମୟୂରକୁ ସାଥିରେ ଧରିକରି ଜଙ୍ଗଲ ଛାଡ଼ିକରି ରାଜାଙ୍କର ନଗର ମଧ୍ୟସ୍ଥ ସେହି ବଗିଚା ମଧ୍ୟରେ ମୟୂର ପହଞ୍ଚିଲା ଏବଂ ସେଠାରେ ମଧ୍ୟ ରହିଲା ରାଜା ଯାହା ତାଙ୍କୁ ଖାଦ୍ୟ ଦିଅନ୍ତି ସେମାନେ ଗ୍ରହଣ କଲେ ଅନ୍ୟାନ୍ୟ ପକ୍ଷୀମାନଙ୍କର ମେଳରେ ସେମାନେ ରହିବା ପାଇଁ ଲାଗିଲେ ଏହି ସମୟ ଚାଲିଥିଲା ଭିତରେ ରାଜାଙ୍କର ଦିନେ ଇଚ୍ଛା ହେଲା ମହାରାଣୀଙ୍କ ହାତରୁ ପାଟରାଣୀଙ୍କ ହାତରୁ ଖାଦ୍ୟ ଗ୍ରହଣ କରିବା ପାଇଁ ରାଜାଙ୍କର ଯେଉଁ ଅନେଶ୍ୱତ ରାଣୀ ଅଛନ୍ତି ସମସ୍ତଙ୍କ ହାତରେ ସେ ଦିନେ ଦିନେ ଖାଦ୍ୟ ଗ୍ରହଣ କରନ୍ତି ଅତେବେ ହଠାତ୍ ତାଙ୍କ ଦିନେ ଇଚ୍ଛା ହେଲା ପାଟରାଣୀଙ୍କ ହାତରୁ ଖାଦ୍ୟ ଗ୍ରହଣ କରିବା ପାଇଁ ଅତେବେ ପାଟରାଣୀଙ୍କୁ ଖବର ଦେଲେ ତୁମେ ଆଜି ରୋଷଶାଳାରେ ପଶିକି ନିଜେ ହାତରେ ରାନ୍ଧ ମୁଁ ତାହାକୁ ଭୋଜନ ହିସାବରେ ଗ୍ରହଣ କରିବି ଏତିକି ଶୁଣିବା ମାତ୍ରେ ମହାରାଣୀଙ୍କର ଖୁସିର ସୀମା ରହିଲା ନାହିଁ ସେ ଛତିଶ ପ୍ରକାର ବ୍ୟଞ୍ଜନ ପ୍ରସ୍ତୁତ କଲେ ରୋଷଶାଳୀରେ ପଶିକିରି ଏବଂ ରୋଷେଇ প্রস্তুতির শেষ পর্বে সে থাকে ভাত এবং ছত্রিশ প্রকার ব্যঞ্জন পাঁচ হাতের ধরিক রাজা পাখু আসলে খাদ্য পরবেষণা এবং আসবা সময় তাঁক থ গোটি ভাত তলে গলি এবং তে যে ভাতটিকে তলে গলি পড়লা পাখে বুলি বা পিম্পুড়ি রাজা যে কি পিঁপুড়ি রাজা সে তা নিজ পাটি ধরিক বোহা আরভ করতে সেই পাখা পাখি থাকি রাণী আসি পিম্পুড়ি রাজা কহিলা যে গোটেই ভাতটো তুমি টানি টানিকি নেও মই খাইবি ক' মোৰ পিলা মানে ক' খাই তোমাৰ তুমি আউ গোটেই ভাত হি আিপুড়ি ৰাজা কয়লা গোটেই ভাতত ৰাজা থি গা মুগোটিটো নেওি আনিবি কে অপেক্ষা কৰা খাদ্য খাই আৰম্ভ কৰিব মাত্ৰ যদি আউটি ভাত হাতৰ গলি পৰে কি গি পৰে মই সেইগোটিটো হি পি নিযিবি মাত্ৰ পিম্পুড়ি ৰাণী কয় সেই পৰ্যন্ত অপেক্ষা কৰি পাৰিবি নাই মতে প্ৰবল ভোক হ'ল তাৰপৰা মোৰ পিলা মানুহ প্ৰবল ভোক হ'ব তুমি গোটেই কাম কৰ ৰাজাংৰ ভাত থা গোটেই ভাত চোৰি কৰি নি আছ ন মতে তুমি চোৰি কৰিব কওঁ মই ৰাজাংৰ ভাত থাকি গোটেই ভাত আনিবি চোৰি কৰি নোৰি কলে কুবিধা আমি তীৱন নিৰ্বাহ কৰিব চী কৰো এতিয়া তো পাপ নাই নাই পাপ নাই যে ধ্য ধৰি গ'লে হুত আ থি পি কাৰ্য মা পাপ আমি কাষকি তাৰ ভাগিদাৰ হ'ব না নাই মই কিছু শুনিবি নাই মতে জোৰ ভোক কালাৰি মোৰ পিলা মানুহবি জোৰ ভোক হ'লে তুমি যাইকি আছে ৰাজাংৰ ভাত থলিৰুৱান এই আপোনালোক চাহে ৰাজা কাকশাস্ত্ৰ অধ্যয়ন কৰিলে সেই নিপুণ ঠাই যদি কাকশাস্ত্ৰয়ন কৰি সবু পশুপক্ষী মানৰ জীৱ জন্তু মানৰ ভাষা কোনো বুজি পাৰি ক' স্বৰৰে কেউ ভাষার কথাবার্তা হচ্ছেন রাজা তাঁর জাগিপার অতবে রাজা পিম্পুড়ি এবং রণী পিম্পুড়িঙ্কর এই যে দুই জনকর কথোপকথন কাজা মধ্য শুনে পুজোলে বুঝিপালে ইয়ে গোটি ভাত কমিটি পরস্পর মধ্যে ঝগড়া করি আরভ করছেন এবং যেত রাজা শুণুলে এবং বুঝিপাও তা বহু আনন্দিত মনে হচ্ছে যেতবে রাজা পিম্পুড়ি রণী পিম্পুড়ি অনুনয় কলা রাজাঙ্কর ভাত থা গোটিয়ে ভাত পুনরায় চোরে করা সেতবে রাজা পিঁপুড়টি কহিলা যে আমি যে দুই জন কথাবার্তা হোচে রাজা নিশ্চিত ভাবে জাঁপারে কিনা রাজা মহাবিদান এবং মু শুছি রাজা পশুপক্ষী মান ভাষা বুঝিপারি তবে আমার দুই জনক ঝগড়া যদি রাজা বুঝিপাথে এ নিশ্চিত গোটা লোকভাষা ভাড়া জিনিস যদি রাজা কাহ ঘরেদেলে কথা আমার দুই জন এইভাবে ঝগড়া তবে আহি আ লোকলজ্জা লাগবে এ কোথা চোখের পরে তো মধ্যে প্রবর্ত হো দুই র ভাত যে কলি তা যদি কেই জানাি যাতে তে আমুক আকলজা লাগিব সেইটো ৰাণী পিম্পুড়ি কয় তুমি জানিছ মোৰ কথাটো যদি কোনো ব্যক্তি বুজিপাৰিকি যদি কা আগতে কহে তথৰ পালে মতে বৰদান অঁ তুমু ৰাজা যা শুনিলে যে তেওঁ নিজ ভিতখন্ত কিছু অসুবিধা নাই মাত্ৰ যদি কা আগেৰে প্ৰকাশ কলে তে তৎকা পথৰ মূৰ্তি পালি যাব ৰাণী পিম্পুড়ি যেতিয়া এ কথা পৰিপ্ৰকাশ কাল ৰাজা কানেৰে বেয়া পিগলা ৰাজা তাক বুজি পাৰা সময়ত জোৰে হচ লাগিলা ଠୋ ଠୋ କରି ହସିବା ପାଇଁ ଲାଗିଲେ ଯେ ଦୁଇଟା ପିମ୍ପୁଡ଼ି ଦେଖ କିଭଳିଆ କଥାବାର୍ତ୍ତା କରୁଛନ୍ତି ମୁଁ ଗୋଟିଏ ରାଜା ଏବଂ ଏତେ ଶାସ୍ତ୍ର ନିପୁଣ ମୁଁ ଏଇ ସାର ପିମ୍ପୁଡ଼ିମାନଙ୍କ କଥାରେ ଗୋଟିଏ ପଥର ମୂର୍ତ୍ତି ପାଲଟିଯିବି ତାଙ୍କୁ ଭାରି ଜୋରରେ ହସ ମାରିଲା ଏବଂ ଏଭଳି ଜୋରରେ ସେ ଠୋ ଠ କରି ହସିଲେ ସେ ହସର ଶବ୍ଦ ରୋଷପୁରକୁ ଯେଉଁଠି ମହାରାଣୀ ଥିଲେ ରୋଷେଇଶାଳ ସେ ପର୍ଯ୍ୟନ୍ତ ମଧ୍ୟ ବ୍ୟାପିଗଲା ମହାରାଣୀ ରାଜାଙ୍କର ହସ ଶୁଣିକି ଚକିତ ହୋଇପଡ଼ିଲେ ଯେ ମୁଁ ତ ରାଜାଙ୍କୁ ଖାଇବାକୁ ଦେଇକି ଆସିଲି ରାଜା ଖାଇବା ପରିବର୍ତ୍ତେ এমতি হসুঁথম কোণপ কোষ্রী রোস ব্যঞ্জন প্রস্তুতি কী গোল রয়েগাল কি যা রাজাঙ্ক এভি হস লাগলা তো মহারাণী উৎসুকতার সহ রাজা পাখু আসতে এবং মহারাণী কু দেখা মাত্রে আসলে তো রাণীকর সংশয় বইগাল এবং পচারে ছামু কণ হয়েছে কিন্তু এত জোরে হসুঁচ এবং মতো দেখা পরে আপনার হসটি কুঁড়ি বড়িযুচি কোণ আ ভিতরে কারণ তো ରାଜା କହିଲେ ନାହିଁ ସେ ସେମିତି କିଛି କଥା ନାହିଁ ମୁଁ ଏକଥା ତୁମକୁ କହିପାରିବି ନାହିଁ ମୁଁ କାହିଁକି ହସୁଛି ତେବେ ତମେ ରୋଷ ସାଳକୁ ଯାଅ ମୁଁ ମୁଁ ମୋ ଖାଦ୍ୟ ଆରମ୍ଭ କରିବି ତ ମହାରାଣୀ ଆହୁରି ଜିଦ୍ ଦେଲେ ନାହିଁ ସେଭଳି କିଛି କଥା ଅଛି ଯେଉଁଥିପାଇଁକା ଆପଣ ହସୁଛନ୍ତି ମୋତେ ତାହା ଦୟାକରି କୁହନ୍ତୁ କିନ୍ତୁ ମହାରାଜା ମନେ ମନେ ଚିନ୍ତା କଲେ ଯେ ରାଣୀ ପିମ୍ପୁଡ଼ି ଯେଉଁ କହୁଥିଲା তাঁর কথা যদি কেই প্রকাশ করে দিয়ে তবে সে পথর মূর্তি পালটি যদি প্রকৃত তা ঘটু থাকে তবে মু পথর মূর্তি পালটি যি রণীক আগে কথা কৌ কু তেমু রাজা লুচাইলে কে না সেভাবে কিছু কথা নাই না কোম মনে পড়ে গেল কমিটি হসিলি তুমি যাও তুমি তোম কামে যাও মু খাদ্য গ্রহণ করবি মাত্র রাণী নছড়বন্ধা কলে না তুমি মতো কিছু লুচও চ ତୁମେ ମୋତେ ହୁଏତ ଭଲ ପାଉନ ଅନ୍ୟ ରାଣୀମାନଙ୍କୁ ଭଲ ପାଉଛ ସେଥିପାଇଁକା ତୁ ମୋତେ କୌଣସି ଗୁପ୍ତ କଥା ମୋ ପାଖରେ ରଖୁଛ ମୋତେ ଲୁଚାଉଛ ତେଣୁ ତୁମେ ଯଦି ମୋତେ ପ୍ରକୃତରେ ଏ କଥାଟି ନ କହିବ ତେବେ ମୁଁ ଜାଣିବି ତମେ ମୋତେ ଆଦୌ ଭଲ ପାଉନାହ ମୋ ପ୍ରତି ତୁମର ମହତ୍ଵ ଭାବ ନାହିଁ ତେଣୁ ଏଭଳି ରାଣୀଙ୍କର ଅଭିମାନ ଭରା କଥାରେ ରାଜା ମହା ଧର୍ମ ସଙ୍କଟରେ ପଡ଼ିଗଲେ କ'ଣ କରିବେ ସେ ৰাণীক ক'লে যদি সতৰে পথৰ মূৰ্তি লোক পালি যাওঁ তে পথৰ মূৰ্তি পালি যিব নকহিলে ৰাণী ন ছবন্ধা সেই ভাবুচোন যে মু ভাল পাওঁ নাই তেণুক এইভাৱ ৰাজা এক এই পৰিস্থিতিৰে পঢ়িলে ক' কৰিব ক' নকৰে কিছু ভাবি পাৰিলে নাই তে নাৰী মায়া নিজক আণ্ট্ৰোল কৰি পাৰিলে নাই ক'লে ঠিক অঁ মই তুমাক ঘটনা বত্তা কয়ি তেবে এই ৰাজমহলেৰে কয়ি নাই কাৰণ যদি এইভল কিছু অঘটনটি ঘটিলা তে লোকা আমি হ'ব সাৰ হ'ব তেতিয়া ଆମ ଏଇ ପାଖ ନଗର ସମୀପସ୍ଥ ଜଙ୍ଗଲ ମଧ୍ୟକୁ ଚାଲ ସେହି ଜଙ୍ଗଲର ପ୍ରାରମ୍ଭ ସ୍ଥଳରେ ମୁଁ ଏ ତତ୍ଵ ତୁମକୁ ବର୍ଣ୍ଣନା କରିବି ତେବେ ଏହି ତତ୍ତ୍ୱ ବର୍ଣ୍ଣନା କଲାବେଳେ ଯଦି କିଛି ଅଘଟଣ ଘଟେ ସେଥିପାଇଁ ମୋତେ ଆଉ ଦୋଷ ଦେବ ନାହିଁ କାରଣ ଏ ତତ୍ଵ ସେଇଭଳି ଯଦି କିଛି ଅଘଟଣ ଘଟିଲା ସେଇଥିପାଇଁକା ମୁଁ ତୁମକୁ କହିବା ପାଇଁ ଇଚ୍ଛା କରୁନଥିଲି ତେବେ ତୁମର ଅଭିମାନ ଭରା ମୁହଁକୁ ମୁଁ ଚାହିଁ ପାରୁନି ଚାଲ ଜଙ୍ଗଲ ସମୀପସ୍ଥ ସେହି ସ୍ଥଳକୁ ମୁଁ ଯେଉଁଠି ତୁମକୁ ଏ କାହାଣୀ କହିବି ତ ରାଣୀକୁ ନେଇକିରି ରାଜା ସେହି ଜଙ୍ଗଲ ଆରମ୍ଭ ମୁଣ୍ଡକୁ ଗଲେ ଏବଂ ସେଠାରେ ଏହି ପିମ୍ପୁଡ଼ିମାନଙ୍କର ଭାତ ନବା ଠାରୁ ଆରମ୍ଭ କରିକିରି ଭାତ ଚୋରି କରିବା ପର୍ଯ୍ୟନ୍ତ ଏ ସମସ୍ତ ବୃତ୍ତାନ୍ତ କହିବାକୁ ଆରମ୍ଭ କରନ୍ତେ ତ ରାଜାଙ୍କର ପାଦ ତଳୁ ପଥର ମୂର୍ତ୍ତି ଶତ ଶତିକା ହେବା ଆରମ୍ଭ ହେଲା ଏବଂ ଯେତେବେଳେ ଏହି ପିମ୍ପୁଡ଼ିମାନଙ୍କର କଥା ସମ୍ପୂର୍ଣ୍ଣ ସାରିଲା ବେଳକୁ ରାଜା ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ପଥର ମୂର୍ତ୍ତି ପାଲଟି ଗଲେ ତ ରାଣୀ ଏ ପରିବର୍ତ୍ତନ ଦେଖିକିରି ହଠାତ୍ দুঃখে ভাঙ্গি পড়লে এবং রাজা কিভাবে ভাবে পুনরায় তাঁকর নিজের ফেরে আনি আনিপারে সেই রাণী বহু চিন্তার পড়িযোগ সহ ক্রন্দন করা আরম্ভ ক এবং সে ক্রন্দন স্বর বেড়ুবেল তীব্রতর হল এত জোর রণীকর ক্রন্দন স্বর শুভিলা যা কি সারা জঙ্গল প্রকম্পিত হল এবং সেই ক্রন্দন স্বর দরবার পর্যন্ত গলা। এবং যেতে জীবজন্তু আসলে লোক আসলে সমস্ত রাণী নেহুরা নিমন্ত হলে ରାଜାଙ୍କର ପୂର୍ବ ଅବସ୍ଥାକୁ ଫେରାଇ ଆଣିବା ପାଇଁ ମାତ୍ର ସମସ୍ତେ ବିଫଳ ହେଲେ ତେବେ ଏହିଭଳି ଭାବରେ ରାଣୀ କ୍ରନ୍ଦନରତ ଥାଆନ୍ତି ଏବଂ ରାଜା ସେହିଭଳି ଭାବରେ ପଥର ମୂର୍ତ୍ତି ହୋଇକି ଥାଆନ୍ତି ଶେଷକୁ ଯେଉଁ ଜଙ୍ଗଲ ମଧ୍ୟରୁ ବାହାରିକିରି ଏହି ପ୍ରଥମ ଆମର କାହାଣୀର ଆରମ୍ଭ ମୟୂର ମୟୂର ଦୁଇ ଜଣ ସେହି ନଗରକୁ ଯାଇଥିଲେ ସେମାନଙ୍କ ପାଖରେ ଏ ଖବର ପହଞ୍ଚନ୍ତେ ସେମାନେ ମଧ୍ୟ ଜଙ୍ଗଲ ପାଖକୁ ଆସିଲେ ଯେଉଁଠିକି ରାଜା ପଥର ମୂର୍ତ୍ତି ହୋଇଥିଲେ ଏବଂ ରାଣୀ ବସିକିରି କ୍ରନ୍ଦନ କରୁଥିଲେ ସେହି ଜାଗାକୁ ମୟୂର ମୟୂରୀ ଆସିଥିଲେ ତେବେ କାହାଣୀ ତ ଆଗକୁ ଆହୁରି ରହିଛି ଏହାକୁ ସମ୍ପୂର୍ଣ୍ଣ କରିବା ପାଇଁ ଆପଣ ଦ୍ୱିତୀୟାର୍ଦ୍ଧ ନିଶ୍ଚିତ ଭାବରେ ଦେଖିବେ କାରଣ କାହାଣୀଟି ସମ୍ପୂର୍ଣ୍ଣ ନହେବା ପର୍ଯ୍ୟନ୍ତ ଏହାକୁ ସମ୍ପୂର୍ଣ୍ଣ ନ ଶୁଣିବା ପର୍ଯ୍ୟନ୍ତ ଆପଣଙ୍କର ଆଶା ଇଚ୍ଛା ପରିପୂର୍ଣ୍ଣ ହୋଇପାରିବ ନାହିଁ ତେବେ ଆପଣମାନେ କାହାଣୀଟିକୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଦେଖିବା ପାଇଁ ଦ୍ୱିତୀୟାର୍ଦ୍ଧ ৰ প্ৰস্তুতিপাই মতে কমেণ্ট বক্সে লিখিব যা দ্বাৰা কি আপোনাৰ আগ্ৰহ জাতি চাৰিলা মই তুৰন্ত ই দ্বিতীয়াৰ্ধ প্ৰস্তুত কৰি চেলে অপলোড কৰি তাৰ এই ভিডিঅ'ৰ সেইভাৱ প্ৰসাৰ ঘটিলে হি মই দ্বিতীয়াৰ্ধ প্ৰস্তুত কৰি সেইপাই আপোনালোকৰ সেইভাৱে কমেণ্টছৰ আৱশ্যক এওঁ ভিডিঅ'টিৰে সেইভুলি লাইক হি আৱশ্যক যদি আপোনাৰ এই ভিডিঅ'ৰে কোৰিছ হাজাৰ পৰ্যন্ত লাইক দিয়ে তে জানিপাৰিবি যে মোৰ দৰ্শক মানৰ এই কাহণীৰে ৰুচি ৰ আপোনাৰ ৰুচি আৰু অৰুচি কি আমাৰ ভিডিঅ'ৰ প্ৰস্তুতি হৈ থাকে অত্যন্ত আপোনাক এয়া লাইক কৰিব মাত্ৰ সেয়াৰ কৰিবৰকি এই দ্ৰুত প্ৰসাৰ ঘটিব লোক কথাৰ সমসে ফাইদা উঠাইকি তেওঁৰ মুখেৰে যি হসটিকক ফুটিব নিশ্চিতভাৱে আপোনাক ঈশ্বৰৰ কল্যাণ প্ৰাপ্ত হ'ব ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিচৰ মধ্য মতে এই আজি বিদায় দিয়ন্তু পুনি আপোনাৰ দেখা হ'ব এই ভৰি শিক্ষণীয় ভিডিঅ'ৰে পৰ্যন্ত দৰ্শক বন্ধু আপোনালোকে মংগলব কৃপাৰ ভালেৰে থাকো ৰন্তু শুখিন সৰ্বচন্তু নিৰাময়া সৰ্বভদ্ৰা আনি পচন্দু মা কষ্ট দুগ ভৱে ঔং শা ওম শাংগ শা নমস্কাৰ